παιδιά και καλώς ήρθατε σε ένα ακόμη vlog. Σήμερα εγώ θα πάω σε κάποια γενέθλια και τώρα εγώ παράγγειλα μια ζεστή σοκολάτα αλατισμένη καραμέλα. Και πήγαμε στα Zally Whale, αν το προφέρω και σωστά είναι εδώ. Φύγε αυτά. Και επειδή από εκεί ψωνίζει η φίλη μου και θέλουμε να της πάρουμε ένα δώρο για τα γενέθλιά της, αλλά δεν βρήκαμε κάτι που να μας αρέσει και της λέω εγώ, μαμά, αυτό το μπλουζάκι είναι ωραίο? Και μου λέει η μαμά, ωραίο είναι, αλλά από κάτω τι θα τις πάρουμε, δηλαδή από παντελόνι? Και λέω, δεν ξέρω, γιατί δεν βρίσκαμε κάτι, όλα τα παντελόνια δεν ήταν για την ηλικία της. Αυτό. Τώρα περιμένω το καφεδάκι μου και τα λέμε. Ήρθε παιδιά και η ζεστή αλατισμένη καραμέλα. Εγώ αν θα πάρω κάτι πιο, θα πάρω μόνο από εδώ. Παίρνω και από Ιλτότο, αλλά τι είναι αυτά? Μαρτέκι. Τι ωραία. Κοιτάξτε παιδιά, μου πήρε η μαμά μου αυτό, ματάκι, για να μην με ματιάζουνε. Καφές που είναι? Εκεί. Καφές. Και σήμερα σας πήρα μαζί μου για να φτιάξουμε μια ζωγραφιά με τη φίλη μου. Δώσ' μου το καφέ τώρα. Καφές πάλι. Το ξέρω. Και πάμε τώρα στην νονά μου. Φτάσαμε στην νονά μου. Έχουμε και το τη μισή σοκολάτα, τη μισή αλατισμένη καραμέλα. Γιατί είναι τέλεια! Ήτσες. Δεν μπορώ. Εσύ τι φοβάζεσαι ήτσες? Αφού είπε απτή, δεν πρέπει να ευχηθούμε. Θα το κάνει φίλη μου σε σινεμά. Νομίζω κολλήσαμε. Σε σινεμά. Αυτό. Στα Village Cinemas. Αυτό. Τώρα έχω έρθει στην νονά μου, δεν είμαι σπίτι μου. Η αγαπημένη καραμέλα είναι αλατισμένη καραμέλα. Λοιπόν, εδώ είναι η ενέργεια. Δεν είναι καφές. Είναι αλατισμένη καραμέλα. Εντάξει. Είναι ο καλύτερος καφές, δεν ξέρω. Λοιπόν, έχουμε γκλίτερ, κόλλα, μολύβι, που δεν θα το χρειαστώ τελικά, και ξύστρι για το μολύβι είχα πάρει, αλλά εμείς θα χρειαστούμε ένα υλικό. Περιμένετε. Δεν θα πάρουμε χαλτί, αλλά θα χρησιμοποιήσουμε αυτό. Όσοι δεν ξέρετε τι είναι αυτό, είναι αυτό. Και επειδή είχα κάνει μια βλακεία εδώ πέρα, θα πάμε σε άλλη σελίδα. Θα πάρουμε από το μολύβι πιτό μου
Όσοι δεν με έχετε κάνει εγγραφή στο άλλο μου κανάλι που λέγεται Χρύση 21 Games, πηγαίνετε με κάνετε εγγραφή τώρα. Ας πάρουμε άλλο χαρτί. Πάρουμε αυτό. Οκ, το κόψαμε. Τις βλακίες μετά θα τις βγάλουμε. Και τώρα θα γράψουμε πάνω χρόνια πολλά. Οκ, το έκανα. Χρόνια πολλά. Και τώρα θέλω να κάνω κάτι. Θα πάρουμε την κόλλα. Τώρα θα χρησιμοποιήσουμε το glitter. Και επειδή δεν θέλω να γίνει όλο το τραπέζι με glitter, ας βάλουμε τον καφέ εδώ. Την αλήθεια με καραμέλα. Θέλω. Θα σκρίνω μετά γιατί θα τελειώνω το vlog. Ορίστε, τα έβαλα έτσι για να μην πάει κάπου το glitter. Και θα πάρουμε την κόλλα μας, μιας και την κόλλα στο σχολείο δεν την χρησιμοποιώ. Και θα χρησιμοποιήσουμε ασημί, χρυσό και μπλε. Το έχει ήδη στο ασημί, οπότε ας ρίξουμε. Τέλεια, πάμε τώρα στο χρυσό. Και πάμε τώρα μπλε. Πού είναι το μπλε, πού είναι το μπλε, πού είναι το μπλε αγάπη μου. Έλα αγάπη μου όμως 5 χρόνια. Άντε, αλληλούια. Οκ, ορίστε. Και θα... Πού θα το κάνω τώρα εγώ. Άντε, από εδώ. Και φτιάξαμε αυτό. Τώρα θα κάνουμε μια... Και τώρα θα το κάνουμε μπαλόνια αυτά. Θα σας δείξω τι έκανα μετά. Και τώρα, παιδιά, με το βιβλίο που το κάνω έτσι, βγαίνουν κάποια μαυράκια. Αυτά τα μαυράκια θα τα ρίξουμε και αυτά εδώ. Και αυτό έφτιαξα. Και τώρα θα κάνουμε την... Μαμά! Κοίτα! Αυτό εννοώ. Τι ωραίο. Και там смотри, сейчас να тебя βγαίνει τέτοιο λόγο. Όχι, το κάνω επάνω στο τέτοιο. Γιατί το κάνεις πάνω στο τέτοιο, αυτό το λέω. Λοιπόν, τώρα τι λέτε να κάνω. Θα κάνω μόβ και άσπρο. Έχω άσπρο, δεν έχω, αλλά θα το κάνω ασημή. Λοιπόν, ξαναπαίρνουμε την κόλλα που την είχα ανοιχτή. Και θα το πάμε στο ασημή. Και τώρα πάμε στο μόβ. Θέλω περισσότερο να έχει ασημή παρά το μόβ. Τέλεια. Θα το πάμε άλλο λίγο στο... Και θα το ρίξουμε. Γιατί αν το κάνουμε πάνω εδώ πέρα δεν θα φύγει. Οκ, έμειναν κάποιες αποχρώσεις που θα τις καθαρίσουμε. Δεν πειράζει. Παιδιά, μου αρέσει πάρα πολύ. Αυτό. Μαμά, έκανα και αυτό. Μαμά, πού είσαι? Δεν το είδα καν. Αλλά θα το κάνουμε το ίδιο. Λοιπόν, παιδιά, το έκανα και αυτό. Ορίστε. Και θα κάνουμε εδώ πέρα στη μέση μια καρδούλα. Λοιπόν, ας κάνουμε το σχήμα της καρδιάς.
Οκ. Το κάνω τώρα το σχήμα, δεν έβαλα μέσα σκόλα για να ξέρω πώς να το κάνω. Μάμα, την καρδιά τι χρώμα να την κάνω? Κόκκινη είναι η καρδιά συνήθως. Ναι, θέλω να την κάνω κάτι άλλο. Μου κάνει την κίτρινη. Ναι, κίτρινη την καρδιά, όχι Κάνε ξέρω. ροζ. Δεν θέλω ροζ. Ты меня спрашиваешь, я тебе говорю. Τι θα κάνεις, μαύρη? Ναι, μαύρη είναι. Κάντε να χρωματιστεί. Ναι, αυτό Με εννοούσα. Αυτό εννοούσα. Τι να την κάνω? Κάνε κίτρινη, κόκκινη, Ξέχνα το, μοβ, όχι. πράσινη. Όχι. Λοιπόν, ας βάλω ασημή. Ό,τι χρώμα μου βγει τώρα. Δεν πειράζει, πάμε χρυσό. Πάμε τώρα εδώ. Ποιο είναι, μπλε, τέλεια. Ό,τι χρώμα μας τύχει, παιδιά. Πάμε τώρα. Ποιο είναι αυτό? Α, πάρα πολύ ωραία πράσινο. Άντε πάμε και λίγο και μοβ. Και ας τα ρίξουμε τώρα εδώ. Κοιτάξτε τι όμορφη. Ας την καθαρίσουμε τώρα. Я думала, будем работать в субботу. Смотрю, он ко мне не подходит, не говорит мне ничего. Потом мы ехали с его дочкой обратно, когда она говорит, это другой, который тоже здесь живет. Έτοιμη η καρδούλα μας, παιδιά, σας αρέσει. Το Σάββατο που θα έρθετε για δουλειά θα βγάλετε αυτό. Τέλεια. Και τώρα θα γράψω το όνομά της, Ραφαέλα. Είναι πρώτη μου κολλητή, παιδιά, την αγαπάω πάρα πολύ. Θα βάλουμε κανονικά τσικόλα και θα της βάλω χρώματα. Ναι, αυτό θα κάνω. Λοιπόν, επειδή θα έχει πάρα πολύ δουλειά, σας κλείνω. Λοιπόν, παιδιά, επειδή ήταν δύσκολο, θα το κάνουμε κανονικά. Χωρίς το glitter. Να μην είναι και όλο με glitter, αλλά θα ήταν πιο όλο με glitter. Λοιπόν, τελικά δεν τους γράψα κανονική και ό,τι να είναι. Είχε πάρα πολύ άσχημα, αλλά δεν πειράζει. Πού να ξέρω. Там к маме пойдет кушать. Еще мама так слышал, это говорится, или топатости мамаша, он говорит, на... Фига, мама еще жива. Ты еще и готовит мамашка? Или ты вкусно готовишь? Ήταν μικρή καρδούλα και ήταν λίγο δύσκολο, αλλά θα βάλουμε την απόχρωση χρυσό, σχέτο χρυσό. Και την άλλη καρδούλα που θα την κάνουμε ακριβώς δίπλα, θα την κάνουμε ασμή. Λοιπόν, το έκανα. Τώρα ας το ρίξουμε. Λοιπόν. Ορίστε. Βγήκε λίγο χάλια, αλλά θα το διορθώσουμε τώρα. Я видела, кажется, есть. А это я не знаю, где это ты брала? Ты в аэропорту брала или это шоколад, или там прям? Κακός ήχος. А? Это аэродроме. У меня опять это купили. А что было? Δεν παίζεται τώρα, αυτό δεν γίνεται. Λοιπόν, θα το ζωγραφίσουμε. Δεν γίνεται αυτό τώρα που κάνω. Τι κάνεις, Χρύσα? Κακό. Ας κάνουμε και το άλλο τώρα και θα το κάνουμε λίγο πιο μεγάλο. Όχι την κόλλα.
И вот потом она на следующий день вечером она должна пойти, утром пошла на работу, и потом звонит, она говорит, мы сейчас говорили, ну, хотели где-то ребенка взять, у раненого папы есть знакомый. Και τώρα θα τα καθαρίσουμε και θα το κάνουμε ασήμιο όπως ασήμιο. Τελικά. Ну, сейчас его здесь нет, они даже проезжали, например. Да, Allah автопомный рот, если ну, он мне задавал, я отвечала, комментарий пост стоит 3 руками. Говорит, какие пост руками стоят 3 Maybe στα μάτια μου. Это анестезия, как он говорит. Поэтому сказал, Каниси, по-моему. Она сказала, ну, мне сказал какой-то крем, который обезболивает, положить перед тем, как пойти. Ну, я говорю, а кто такой? И это уже страх у нее. Ну, я тоже, знаешь, она мне сказала, что она так, она и это говорит, это. И это. Ну, он сказал, что... Ну, сейчас меня здесь... Δεν γίνεται αυτό, παιδιά. Τι κάναμε. Он так немножко ничего не сказал, но видела, что лицо как-то так. Και κάτω-κάτω. Τι να κάνω τώρα. Τώρα πάντως κάτι άλλο κι άλλο κάνω. Она говорит, просто суками, говорит, стоят 3. И он с такой, он вот так, и даже Реня заметила его лицо, типа, видно уже не первый раз, видно хитрит, там, а левые деньги какие-то мимо больницы проносят. Κανένα ουράνιο τόξο. Сейчас уже в больницу, это надо платить, а он уже видно, Οκ, και θα κάνουμε κόκκινο. Я пока не там сидела, 2 раза была, они, молодые ребята заходят. Сколько они делают? Πράσινο. Ну а что делать? Может, патологов проверяют сами. Ну, постоянно проверяют. Μπλε. Ας βάλουμε και χρυσό. Και μου βασικά νόσο. Και δεν πέφτει. Χρυσό ας βάλουμε τώρα. Первый раз я, когда пошла, с ней сидела в приеме, нашла, ну, заходит, ну, там... Τώρα ας βάλουμε ασήμι. С кишечником проблем. Και είναι έτοιμο. Και ας το έλξουμε. Да, нормально, даже не скажешь. Нормально, да, симпатично. Она, наверное, с кишечником проблемы, наверное, думала. Ну, вот такие вот мы, потому что сама не это, и думаешь... Окей, τώρα ας το χρωματίσουμε. Потом домой пришла с кефтом. Что так много? Я никогда в жизни столько врачей, сколько они молодых ребят, столько не видела. Я даже вот к этому, который здоровый, они что же этим все занимаются? Я никогда не видела, одни старики сидят. Вот эти старики. Ну, наверное, опять не поехал, опять приемный, опять заходят. Я этого. Кармана первый раз. И вот этот, который на дежурстве был, он выписал ей антибиос, и это Είναι πάρα πολύ ωραίο. Ας κάνουμε και κάποια πράγματα, όχι όλα με γλύτα. Ας κάνουμε και κάποια πράγματα με αυτό. Λοιπόν, ας τα αφήσουμε λίγο να στεγνώσει και βλέπουμε. Οκ, είναι σχεδόν έτοιμο. Τα χέρια μου είναι έτσι. Λέω βλάκα. Λοιπόν, ας βγάλουμε τώρα το κλείτο. Уже спать ложится, но я с ней легла. Но я думаю, не дай бог, может, правда что-то с ней. Она всю ночь поносит и рвет. И мне спать не дала, и сама не спала всю ночь. У нас же сейчас соседка собака напротив. Ωραία. Как будто это Είμαι ваша. έτοιμη. Наверху что было. Что гавкает? Ну, не гавкает. Ночью гавкает. Она ночью приходит, она начинает лаять. Она ее ведет на улицу. А в 2 часа ночи мы все Έκανα και видели, τα αυτιά, τα έκανα με γλύτα. Έφτιαξα μια γάτα. Γιατί της αρέσουν, έχει ένα γάτο. Все видели через Ginger. мозаику, мы прослеживаем. Και И сейчас της αρέσουν πολύ τα γατάκια και είπα να τις φτιάξω. Ой, блядь, думаю, что за счастье такое? Ну, одного она туда нормального не вселила, одного не вселила.
Куда ты, блядь, собаку? Потому что ей похер, ей деньги надо. Да. Она ж не живет. Туда приходили и не заходили. Είναι έτοιμη η ζωγραφιά μας. Γιατί не было писал балкона и Να το говорили. δείξω στη μαμά μου. Καλά, δεν έχει που να δώσουμε ρούχα. Αυτά χαράστα έχουμε слышали. Και θα κάνω και κάποιες μικρές И τυλίτσες. она это, никто не Με glitter. Αυτό θα το κάνω. И она думает, да пусть хоть собака зайдет. А есть Это потому что похер. Сейчас эта собака как дура. Эта с собакой тоже, видно, везде ей не дают. Да, и она что тоже не еще? дает. Взяла, потому что хер, что там окна нету. Я на этой Окей, собаке. τώρα πάμε. Молодая девчонка. Мне еще Ваня бесит вот с этим рассказом. Окей. А Θα что она βάλω ночью τώρα ходит? χρυσό. А, она, Σας блядь, έχω τρελάνει με το такая. χρυσό, αλλά А, είναι да. χρώμα. Я говорю, слушай, Ваня, говорю, ну как у тебя Дальше он не это? знает девчонку. и Блядь, зачем Σε она- ποιον δεν говорю, αρέσει το говорю, χρυσό. ты ее знаешь. Я говорю, Σε «Девчонка, κάποιον ну, δεν даже θα как αρέσει. я знаю, Όλοι там έχουμε μια Я γνώμη говорю, естественно, что я работаю в για КПД κάτι. до 12 ночи. Она приходит домой. Και όλοι θα σχολιάσουν για κάτι σε αυτόν Ну, а τον я ему κόσμο. это говорю. Αλλά εμείς Как δεν это, и до 12 αλλά εμείς δεν χρειάζεται А να в τους, борделе после να τους 12 σχολιάζουμε, γιατί δεν χρειάζεται να κάνουμε ό,τι μας κάνει ο άλλος. Как ты разговариваешь за молодую девушку? Ένα παράδειγμα, αν σου λέω ότι δεν είμαι καλή σε κάτι, εγώ δεν χρειάζεται να το Εγώ δεν χρειάζεται να επαναλάβω αυτό που μου είπε, γιατί θα αποδεχτεί ότι είμαι το ίδιο με αυτόν. Δηλαδή μου είπε αυτός, δεν είσαι τόσο καλή στον χώρο, λέω εγώ. Και μετά, εγώ δεν χρειάζεται να πάω να του το πω. Γιατί αν πάω και του το πω, μετά, τι θα είμαι το ίδιο με αυτόν. Να του πω έναν καλό λόγο. Και αυτός θα μου λέει καλά λόγια. Οπότε καλό είναι να είσαι ευγενικός. Με όλους. Ακόμη και να σε μισεί. А я встала уже. Пошла скупалась, помыла посуду. Я посуду не помыла, я отъехала на диване. Άντε κάτω κόκκινο. Γιατί δεν έχω βάλει τίποτα σε κόκκινο. Пойдем. Я говорю, оставь меня здесь. Я говорю, я с ребенком буду. Я говорю, это дело тебя падай ночью. И я уснула. Я утром встала. Φύγει άλλο δεν έβαλα. Α, δεν έβαλα πράσινο. Туалет уже Και надо πράσινο. туалет помыла я. Все, думаю, да, я искупаюсь, у меня волос еще. Вот так я хотела ночью скупаться, но я... Λοιπόν, Знаешь, это τι я не άλλο могла δεν даже έχουμε скупаться. βάλει. Я думаю, пойду Σημεία скупаюсь. έβαλα, Сейчас χρυσό думаю, έβαλα, сейчас κόκκινο услышишь, έβαλα, что я πράσινο έβαλα, скупаюсь, μπλε έβαλα. и скажет, Μου куда вы έβαλα. собрались? Ναι, με όλα. Он встал. Νομίζω. На работу. Και τώρα Вот ας там уже αποτελειώσουμε работает. τη ζωγραφιά μας. А, да. Я думаю, Школа, да? нет, в последний момент учителя отказался. До последнего мы знали, что будет, потому что учитель не Α, объявил. γράφουμε και τα στην ιστορία. Πολύ ωραίο, τώρα το В последний θυμήθηκα. момент уже, я уже мамам там пишу, я говорю, никто, все пергоны, говорю, наш что будет делать? Ну, не знаю, нам не говорит, не знаем, что делать. И он в последний момент сказал, завтра в школу не приходить. Ну, встал. Куда идти? Пойду машину перегонить. Там, где я поставила, там не на хорошем месте стоит. Хорошо. Ты сейчас думаешь, я за ней прослежу? Куда она едет, с кем едет? Конечно. Только она. Посмотрел, куда ты. Он ушел. И после него мне надо было Популярная. выходить. И я выхожу и думаю, блядь, Και ας βάλουμε και λίγο εδώ γιατί το νιώθω πολύ άδειο. думаю, она вперед садится. Και ας το κάνουμε... Чтобы я сзади села, а если она ее не будет, Да, я ты должна буду сесть вперед. Ας το И он, блядь, κάνουμε не χρυσό. останавливается, не находит место прямо там, Που где я είναι жду. δίπλα ακριβώς, είναι και το Твой σημείο, Ваня οπότε находится. ταιριάζει δίπλα του να είναι το χρυσό. И вот так сидит за рулем, вот так сидит. Ты Я кажется, его бабка вижу, я приехала. напротив. Он я это увидела, а бабка Так так обрадовалась. обрадовалась. Я бы ему не доказала просто потом. И для этого он встал, чтобы... Я же не купаюсь по утрам. Я вечером. Μπορώ. Да. Утром, если скупаться, Оставишь, это я не должна Кино. на работу идти, я должна дома быть. Да. Είναι πάρα πολύ А ωραία. тут Μισά να τη δείξω στη μαμά μου. утром. Η λατισμένη μας καραμέλα έχει τελειώσει. Και εγώ έχω τελειώσει. На хлебушек вот так дня хочу ставлю, что-нибудь покушает. Τέλεια. Нет, что еще она может покушать? Мы же не дрянь. Ας τα βάλουμε όλα στη θέση τους.
я и делаю на пустаке. Και θα σας δείξω στο βιντεάκι ποιο ήταν το αποτέλεσμα. Αυτά από μένα σήμερα. Φιλάκια πολλά. Γεια!